ఇంత అన్యాయమా రేవంత్ నీ ప్రభుత్వం ఇంత అన్యాయమా నీ కొడుకు ఓటేసిన నాయన నువ్వు ఉండాలే బాగుంటది అనుకున్నాం కానీ ఇంత అన్యాయమా నాయన నా కొడుకు తప్పు కాదు మీరు ఉండొచ్చు కానీ టైం ఇవ్వండి ఓనర్ది తప్ప నా కొడుకు రూపాయి పెట్టింది నా కొడుకు తప్ప నీది న్యాయమా చెప్పు అవును రెండుకున్న వాళ్ళకు టైం ఇయ్యా సొంతం కట్టుకున్న వాళ్ళకు టైం ఇయ్యకు రెండుకున్నాం కదా మేము మాకేం తెలుసు ఇది దీంట్లో ఉంది అని మాకేం తెలుసు అమాయకుడు నా కొడుకు రూపాయి కష్టపడ్డాడు నా కోడలు ప్రెగ్నెంట్ ఉంది ఒక్క 2 నెలలు టైం అడుగుతున్నాం 5 ఏళ్ళకి ఇప్పుడు నీళ్లు పోసుకుందయ్యా నా కోడలు నీ గుడిక తెలుసు అన్న వంశం అంటే ఏంటి అనేది పిల్లలంటే ఏంటని నా కొడుకు గురువులాగా వద్దు ఎవరు కూడా కొడతారు దీంట్లో వండుకుంటా ఏ పోలీసు వాడు కొడతాడో కొట్టాలి దీంట్లో వండుకుంటా నా సామాన్ పోయే వరకు నా కొడుకు ప్రతి కష్టం నా సామాన్ పోయాక ముళ్ళ పట్టుకొని ఏమైనా చేసుకోండి సామాన్లు పోలేదు మా సామాన్ పోయినా ఎక్కడ